1962ခုမတ်လတုံငွေတိုင်မဂ္ဂဇင်းမှပြန်ဆိုသူဆရာတင်အေးရှမ်းပြည်ရေးသားတဲ့ကဘာကြီးကိုလှုပ်ရှားစေခဲ့သောအယူအဆဆိုတဲ့အကြောင်းအရာလေးကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ်။ကဘာကြီးကိုလှုပ်ရှားစေခဲ့သောအယူအဆလွန်ခဲ့တဲ့နှစ်ပေါင်း400ကျော် 1543 ခုနှစ်မေလ24ရက်နေ့တွင်ပိုလန်နိုင်ငံအေရွန်ဗတ်မြို့ဖျားရှိခိုးကျောင်း၌အသက်80မြရှိပြီဖြစ်သောခင်ကြီးတပါးသည်တေငယ်သောဖြင့်မျောလျက်ရှိလေတယ်။ခင်ကြီးအိုသည်တမားလည်းဖြစ်တယ်ရှိနေလေဖြစ်တယ်သိပ္ပံပညာရှင်လည်းဖြစ်တယ်သင်္ချာပညာရှင်လည်းဖြစ်တယ်အထူးသဖြင့်ကနက္ခတ္တဗေဒပညာရှင်ကြီးဖြစ်လေတယ်မိษွေတစုဟာလူမမာနားတွင်ဝန်းရံလျက်နောက်ဆုံးမျက်စိမှိတ်သွားမိအချိန်ပိုင်းကိုစောင့်ငန်းလျက်နေကြကုန်တယ်ထိုပုဂ္ဂိုလ်တို့သည်အခြားသောအရာဝတ္ထုတစ်ခုကိုလည်းစောင့်လျက်နေကြကုန်တယ်ထိုအရာဝတ္ထုကအခြားမဟုတ်ဟိုးဝေးလံလှသောနရူရင်ဘတ်မြို့ရှိပုံနှိပ်တိုက်ရှင်တဦးထံမှတေအံ့မူမူခင်ကြီးအိုကြီးထံသို့အစောတလင်လူလွတ်၍ပေးပို့လိုက်သောစာအုပ်တစ်အုပ်ဖြစ်လေတယ်။ကျွန်ုပ်တို့သည်ထိုရှုခင်းကိုစိတ်ကူးဖြင့်တွေးကြည့်နိုင်လေတယ်။ဖျားရှိခိုးကြောင်းအောက်ကြောက်လန်းပေါ်မှထွက်လာသောမြင်းခွာတံများတီးတိုးပြောတံများအခန်းထဲတွင်တောတော်ရုပ်ရုပ်ဖြစ်သွားပုံထိုနောက်လူမမာ၏ထူးဆန်းသောမိတ်ဆွေဖြစ်သူအိုစီယန္နာသည်အခန်းထဲသို့ပြာဤပြာရာဝင်လာပုံလူမမာဤလက်ထဲသို့စာအုပ်ပါပါတအုပ်ကိုထည့်ပေးပုံတတရမြောက်ပုတ်ယဟန်းမင်းကြီးပေါ်အားရည်ညွှန်းထားချက်ကိုအာရဝမ်းသာပြသနေပုံစာအုပ်အမည်နှိပ်ထားသောစာရွက်ကိုလှန်ပြီးလင်ထံကရိုင်းကြကြဖြင့်ဖတ်ပြနေပုံနေလနက္ခတ်တို့လှဲ့ပတ်ကြပုံအကြောင်းစီရင်ရေးသားသူနီကိုလက်ကော့ပါနီကတ်ထိုကဲ့သို့ဖတ်ပြပြီးနောက်အိုစီယန္နာသည်ရှက်စနိုးဖြင့်စာအုပ်ကိုယူထွက်သွားလေသည်ခင်ကြီးအိုသည်ပြုံးလေ၏သူသည်လွန်ခဲ့သည့်အနှစ်30ကျော်ကလေးကထိုစာအုပ်ကိုရေးသားခဲ့လေသည်ထိုစဉ်ကသူသည်အသက်40ရှိလေပြီစာအုပ်ပါအကြောင်းအရာများမှန်ကန်ကြောင်းကိုငယ်ငယ်ကလေးကသိခဲ့တော်လဲထိုစာအုပ်ကိုပုံနှိပ်ထုတ်ဝေရန်ဆုတ်ဆိုင်ခဲ့လေတယ်ထို့ကြောင့်စာအုပ်ပါပညာရက်သည်သူတဦးတည်းသာတက်သည့်သောပညာရက်ဖြစ်နေလေတယ်ထို့ပညာရက်ကိုထုတ်ဝေဖြန့်ချီလိုက်လင်နှစ်ပေါင်း 1,400 ကျော်မြအမှန်တရားအဖြစ်လက်ခံခဲ့သောအစဉ်အလာတရက်ကိုတော်လှန်ဆန့်ကျင်ပြုတကဲ့သို့ဖြစ်နေပေလိမ့်မည်ထောင်သွင်းအကျဉ်းထားခြင်းခံရလိမ့်မည်နှိမ့်ဆက်ညှဉ်းပန်းခြင်းကိုပင်ခံကောင်းခံရလိမ့်မည်မိမိ၏အယူအဆကိုပြန်လေရုပ်သိမ်းရလိမ့်မည်။တို့ဒီမဟုတ်မိစ္ဆာဒိဋ္ဌိအဖြစ်ဖြင့်ကားစဉ်တွင်တင်ကအကွညက်ခံရကောင်းခံရလိမ့်မည်။ဤအဖြစ်ကိုခင်ကြီးကောင်းစွာရိပ်ရှားမိခဲ့သည်။ထို့ကြောင့်လေပုံနှိပ်ထုတ်ဝေရန်လက်နှေးခဲ့ခြင်းဖြစ်လေသည်။သူသည်ဖျားရှိခိုးကြောင်းအပေါ်ထက်တွင်ရှိသောသူ့အခန်းဤထယံတွင်အပေါက်ကလေးဖောက်၍ထိုအပေါက်မှနက္ခတ္တာယာများလှဲ့ပတ်သွားလာနေကြပုံကိုဂယုတဆိုင်ကြည့်ရှုမှတ်သားခြင်းဖြစ်တာခြေနှက်ခဲ့လေတယ်ရင်းတို့လေ့လာခြင်းဖြင့်အချက်အလက်များတစ်ခုပြီးတစ်ခုတိုးလာလေတယ်တွက်ချက်မှုမှလည်းတိကျသည်ထက်တိကျလာလေတယ်တခါတရံတွင်လည်းရင်းနှီး၍ယုံကြည်စိတ်ချရသောမိษွေများအားသူ၏တိတ်တဆိတ်တွေ့ရှိထားချက်များကိုတိုးတိုးတိတ်တိတ်ပြောပြတတ်လေတယ်ကဘာမြေကြီးနှင့်တကွနက္ခတ္တာယာအားလုံးတို့သည်နေကိုလှဲ့ပတ်ကြသည်ဟုသူကပြောပြသောအခါထိုရင်းနှီးသောမိษွေများကပင်ရေမောကြလေတယ်။နေနှစ်တကွနက္ခတ္တာယာအားလုံးတို့သည်ကဘာမြေကြီးကိုလှဲ့ပတ်သွားလာနေသည်မှာအထင်အရှားပင်မဟုတ်ပါလော။အချင်းအရာအားလုံးကထိုအချက်ကိုထောက်ခံလျက်နေသည်မဟုတ်ပါလော။မျက်စိဖြင့်ကြည်လင်လေမြင်တွေ့နေရသည်။အရစ္စတိုပယ်နှင့်အလက်ဇန္ဒရီးယားမြို့မှတိုလမီတို့ကလည်းထိုအတိုင်းရေးသားခဲ့လေတယ်။တိုလမီသည်နက္ခတ်ပညာရှင်တို့တွင်ဘယင်တစုဖြစ်၍သူ၏စာအုပ်ကိုရာစုအဆက်ဆက်လက်ခံခဲ့ပြီးဖြစ်လေတယ်။တမာကျန်းစာကလည်းဤအတိုင်းပင်ထွက်တယ်။တမာကျန်းစာတနေရာတွင်ယောရှုဝါအမည်ရှိသည့်ပုဂ္ဂိုလ်တဦးကနေကိုလှဲ့လေနေရာမှရက်တန်ရန်အမိန့်ပေးခဲ့ဘူးသည့်အကြောင်းကိုဖော်ပြထားလေတယ်။ထိုအရာတို့ထက်
ไอ้ที่ดีก้ากว่าที่ดีสัจจาวลาอีอะไรไปหัวเรื่องที่สิ่งที่จะทาวราตะเคงอ่ะทูตเล่พันเซนทาโตลูดามยาเนทายันอ่ะด้วยกว่าที่กูทูตเล่พันเซนทาดีอาจารย์กูคือยังไงจีก้าชงจีเล็กันทาดีอาจารย์กูคริยังกัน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 จีก้าชงจีเล
Leo ga, ko pa ni ka yi ta bo te ya di, say wen sa wwe kao ne lu so re. Ayu a sa thuru san san po ta la le, say wen sa li si to, jahan min ji kai nga. Ko pa ni ka yi ta bo te ya go le, ato cha ao me, ha shu cha, le la cha, sui nui cha li re. To ya re, amman te ya apche ka, mi du ka miya, a le anna ma sen sa cha che. To sa o ka le go, to we bi di, nao nai ka. ก็ป้านิกะอภูอันล้องอันล้มยาเขลีเดดูดีเจ้าไทยพงศ์ยี่เล่พี่เดจ้าเจนโนตมาเล่พี่เดบอกกับปีดาปีนยาเชนอภิจูมิโยซามีอัตวะงวยเจสันเนตคู่กูเล่ยี่สเวปียาลีเดมาจามีตู้กูเช็คเงินกูนี่เกิดตัวอุลีพี่ตู้ไก่อุศยาโรจีเปียนล้อนอมุยาแทนที่กะอันยี่สีตัวศยาโรจับบ้าไก่อุศยาลีเดก็ป้านิกะตี ทันทีก็อีละเอาด้วยเตยพวยตัวอภิคลีตะคู่อัตวะเป็นอภิเตียนขยะอันยูเนียนขยะอันมองดีขยะเนี่ยเสียงเป็นมันจีสวาในทางลาเขียลีเลยเตยเงยสอบพี่มีอันนี้ตัวเข็นจีดีทันทีก็ละเอาด้วยมาเช้ามาตาหนูเงยสวาในเขียตัวคนนั้นเนี่ยมีตัวกาลากูเปลี่ยนเปลี่ยนตัดที่ยาเลียสีเลยดีมีอีนักขับยังยากูเลี้ยลายยังยาวสีลาตัว วิธีแบบตะกตัวมาโปรเตสแตนต์กันเว้ยรัติกาตีมูลากาต้องลามยาดานในไทยมีหูเจนเวคเคตอเล่ต้องเนจ้าเอาในไทยลีลาตัวลีเล่ทุนเอาปริยมยาลาตัวโอซิเอนายาวสีลาปีเล่มีมีอีสาเอโกทวีโลเล่นี่แดนเว้ยปอยฮัมเมนจีลีโอเปียตะเกตุอีเอยูอาซาดีอันลอนทูซานอจูวาดามยาดาพิจาวเต็นชาปิญญาเชมยา นักขับปัญญาเชมยาเนียงกษาบุกกองจังซาดีพีเจตาเลียทวีเต็งจังอาจารย์ปีลีเดตัวอย่างเรื่องมิมิกาเจตาทวีเลนเล่อแมนตียาโกตาเลนเจตาทวีมีอแมนตียาโกอแมนตันทวีกุยเมียเล่อันเล่มาทวีเป็นเนมีเชฟเวลีลีกาอาชอมาเป็นนายจังเปียนเปียวลีเดตัวข้าโอซิเอนาดีตัวเชกุตบอดูปีเล่สาวโก ปงในทวีย์สีเซนเคลีเดชักคู่มูอแมนตียาโกสีเงี้ยเจตตาโตมิมิมากาเพียงจีดีเอียบอดเรนไม่เลยอพยพตั้งเนมยาโกสมยุบยานีลีเดทูมิมิอีสาวไม่พอลาโตนี่เรนเพียงจีโอดีแต่ไม่ต่ออพยพเลยพี่แต่ไม่นายงานตะกาเป่าเดินโตอตาเอียเวียนยาวตัวเคลีเด ไม่สาเหตุที่ตัวอาเยี่ยดังขัดต่อโฉนอีอันยิ่งเป็นอันนี้สัตว์มาละก้าวมันมันเตียยงปวดเทเรนี่ป้องยาเท้านิมยุลาเขตต่อท้ายไม่ดีปัญญาเชนอีอัตยออัลลังอับยังดูมาละก้าวตาตาหน้าขันอีอับยิ่งเดนอามาอุเมมาละก้าวกินเวลุมยาวเขบีบีนี่ล่ะนักขะเล็บปะจ้าวงอาจารย์หูต่อมิมิสาเอาอีกับพี่กะเลโก้ก็ป้านิกะตี เนี่ยสิหนึ่งลงมันไม่มีกันเลยด้วยพัดตัวเขียบไปเลยตัวอย่างเรื่องโอซิเอนากะและตะลงจ้าเนี่ยเทไลต์ตัวนี้จังกูกะเนี่ยมาตัวยาชาเชจะโน้ตตัวอีสัจจาวลาเนี่ยตะกว่าทูสัจจาวลาเนี่ยลูดากูสัตว์ตัวเป่าเนี่ยสั่นเลนต์ตัวจะโน้ตตัวอีอันเนี่ยตะเยลงกูยังเล็บยิ้มมีสาวตีอีป้องอีนี้อาเพ่ทับปอลาเขียบไปดีนี่ก็แหละก็ป้านี่กะกู โปแลนด์นายงานต้องมีเรื่องความเมียนเลยเด้ทุกข์อาการก็เจ้าหน้าอยู่อาศัยเต็มยาโปแลนด์ก็เข้าอาการที่ก็ปานิกะก็ทุกเจ้าหน้าอยู่อาศัยเต็มกูเชื่อสาวน้ออายุวันส่งอาชีพเนี่ยสาวน้อปกติดูดีโปแลนด์นายงานครั้งก็ตะกตัวเรื่องละก้าวอิตาลีนายงานโบลอนยาตะกตัวเนี่ยประตูว่าตะกตัวดูเรื่องละก้าวยี่ห้อเต็มอยู่แค่เลยเด้
เสียเปียญญาอุปเทเปียญญาโภคะเปรตตบาวะไตปันปิตุนิติเตชาอนุเปียญญาบาตาสกาโรผิ่ยสงละเปรตโตยารวนตูอเนตตะสงกานักขะเปียญญาผิ่ยเลยกบาจีติจนุตุปอกกะซาตอจินแก่ตุเลนีติโซลินนีตุเนมีนีหุตูตรุษะจิมิเรชูนายันโกหุลูเรกะตุโกวายวิเยมอจาเร กว่าจีดีเช่นแก่ตัวเลนี่เลยลูเรมูโกมีมาหูล้อลุยเส้นจ้ากงมีมาหูล้ออีโต้สวยตัวก็วันเวลลองเปลี่ยนจ้ากงเนี่ยทัวร์ข้าก็เดลิสก็มาเมียวเมียมาปอดีทพีก็ปานิกาดีชาดมียากรียาจะซาเปล่าเมียพีตัวตัวเดียมามามาซูซานชาพุยลีเลยอุลีพีตัวไก่โอจิกาตัวอาจ้องได้ตะคู่ด้วยเนียชาทาปีทพี ตัวดีเส้นลุล่าสว่าลีลาเกวียชิเกลีเดอัตตาตงสะกุนเนี่ยตัวอีสาวกูจีตาเคปีซีเคียงยาเลตาตนาไกอีเชียนจังทวีเจมาปิวเย่เบน่าวนี่เกียรีเดตัวยารีตัวกวยลงดีเนี่ยตัวพี่เนี่ยอแมนตียาดีทวีปิวลาเกวีดีเช่นเกตัวทวีปิวลาตัวอแมนตียากูโอโมทงเปียงอ๋อสวนสาวเงยตัวปกุดีกากอบานิกาเทเจวงสงสารตัว ยังเป็นยาทำยาตีปกุพิบีเลยตัวดีอแมนตียากูตัวอีลุลละมูตัวอีอัตตาตัวเกลือพีเล่เล่เกลีเลยกอบานิกะอันนี้สายชาวปีนาวคนนั้นเนี่ยจารีอิตาลีปีนับปีมิวนายจิโอดานิบรูโนโกพามิเลเลยตัวดีโดมินิกันไกเวนเจฮันดาบาพีเตตัวยารีไม่สาดที่อายุพีสุดสวยขยามีกูเจ้ายองยากา อัตนาเซลินเนจเวรินเจ้ามาทวีปีเลยตูดีโชมาเฟนเนตปัตตัวจินิฟาปารีสโจโจโดโตเล่เล่ตัวลาเคปีนาปารีโตดูดียาเจนยาวลาลีเลยแต่พันออสโปฮาร์เวตเวตินเฟฟรังวัตโตโกตัวยาวเคปีนาเฟนเนโตเปียนเลยยาวสีลาลีเลยชาวลียายามิวไทน์เวตูอีเอยูอสากู ทุกพอเจียงเกลี่ยเลยเช่นตัวเจียงเกลี่ยตัวจังตาตนาไกอีอโมอตีกูขังเกียรีเลยตัวอีอายุอสามาพอเทศอาเปียโตนักขับเปียญญาเนี่ยปัตตาลีเลยบรูโนตีทุนนักขับเปียญญาติโกสันเซลีลาเกียมาลูฮูดีมาอาจารย์มติโตสัจจาวลาเลเรนอันลงตีเงี้ยโตสัจอับยาวคลีมญาตาเพียจังทุกอาจารย์มติโตสัจจาวลาดูดีเลยอายุอัตว์อาเป อันนั้นได้สิจังหัวด้วยมีดีอาจารย์เลยตัวอีอายุสาวกูเจียเจียนเจียนจีนยาลีเลยทุกเกตุเจียเจียนหัวตัวตัวดีแต่ยาจำโบกูเปียลีเลยน่าสงสัยรู้ว่าช่วยอีติสาพังหัวจังเป็นนิดมิวเรนไม่สาดที่ตัวเตียงยี่อพยอีพันสี่เจียงหัวแข็งยาลีเลยตัวอาย้อมมามิวสิเจียนเท่าเนรินเท่าเนจามยาชาทาลีเลยตัวอีอามากูเว้นชาเต้าเมียน จะหามยาตาตนาอีสัญญาปกุมยากะตัวอาไว้วางใจตรงใจเลยตัวต่ออาชีพนี้เป็นรู้โน้ตีนิมยาเป็นอันยิ่งเสียอันนี้สักขยันสิกามูน่าสงอัตเป็นขยันสิกามูตัวเล็กขยันจีต่ออแมนเจียมาโซเซมยาตัวเพ่ตัวเมตุมาหัวเชตัวดีตัวอียงจีมูอปอนัยสงใจเอาเมตุสาสงตีตัวเก็บไปเลยแต่ท่องเช่าอยากเปลี่ยนเนี่ยเฟบรุอารีลาสักคนในยันนี้มา ตัวก็เส้นเต็มวิมีโชตเปียไหลจ่าเลยเดมีห้องห้องเต้าในไข่แล้ววักกระตันยกคลีกูนั่นเชียวยันตัวอาเปียไหลต่ออาคาตัวดีอู้กางหัวจะพัดตัวเล่ไหลเลยเดง่าอาอาเปียจะเปียไหลจ่าต่อเต็มโนดีอาเปียจะขยันต่องาเทปปุยเจ้าอย่างนี้จ่าดีตัวดีเตียตัวจีมีอาอาเทปปะอาจารย์เปียไหลเลยเดตัวเอตัดดีกูมองกันทุยมี ตัวน้องส่งพ่อจ้าเกิดต่อสกามยามาเอาป้าอาจารย์พิบีเลยงาก้าได้เป็นเวงเกบีบีทุกจังงาอภูก้าตีพิบีอันนั้นเองช่วงก้ากันที่ยาอีเลทเทอร์นตีอีงามีตัวเป็นขยันสิกามูมีตัวก้าเป็นอันนั้นยาสิกามูอันนั้นก็กาลาดีงาอาอาทิตย์มันมาพิบีเนมีมาหอบีงาดีเตียมีกูมาเจ้าตัวตัวอันนั้นที่ยากูติดสาสองเทียนนั้น นี่ตู้เอาเนี่ยมาจู่ตัวตู้ตัดที่เกมเมื่อสัวตัดเส้นเนี่ยเจนแท้ตัดที่เปียงเปียงพี่
对呀，真个，你得都忽略，那个旮旯的，我阿阿弟阿妈表爷陪着俺，高班那个最先给到阿妈的阿转，不如诺的，先往说阿得送给别人，都要人，家生的了讲，米棒子的了讲，阿妈的阿哥，没得难给吃，哎呀，可得难，他娃娃一阿妈的阿哥，苏三下辈得到，隔离里有的，高班那个一有啥个？ 不退定啊！上月里的，不如侬阿达看下的阿家我家多阿卡，阿奶奶东龙米的嘞，多亚人，连你看家多阿卡，都的那卡得的龙我，不他妈武松对面看下卡，那卡边伢些阿撇，都一公的阵地，这心头焦焦天下大里的，这场朝呀些苦难转，但是 阿牛大只乌的，这里是个蛮样我地转表楼开边的，当然那看下。 托格里亚哥，曼那一盘山家伙，说说当面看到嘞。格里里奥的托戴利斯科古阿东丢格里嘞，菲纳斯主任拉马盖多，人那边面西的户，高班尼格卡苏格嘞。格里里奥哈，戴利斯科片几几多阿卡，高班尼格表弟阿丹，尼亚来嘞。尼管面古里拉多阿卡，尼果然变嘞，来了也西江，格里里奥对亚来嘞，都的。 就比他交易拉面个了讲，刚跟人说到，俺二伯爷当操场个了讲，对面下来的，这场巧呀，这是操苦那段，到了那半面阿婆走的，高班那个有啥个，没啥代替有户，今年的某日，格里里有啊，相差家里的，阿达可能是你把面西被撇到格里里有啊，空用点啊，谢谢了呀。 马上问查张满西来的，你是明明也落下到格里里有哈，他那人过年家面，生意变蛮急转，你给也变闹，怪乱多下来的的。第二，香槟，那趟过也超市的苦，马斯拉头我答应买个什么，现在第二香槟也打来，可把这个楼下谁给到有啥事的叫伢来，今年也麻烦比手麻烦。